107వ కీర్తన 41వ వచనం. అట్టి దరిద్రుల బాధను పోగొట్టి వారిని లేవనెత్తెను, వారి వంశమును మందవలే వృద్ధి చేసెను. ఈ వచనంలో బాధను పోగొట్టి వారిని లేవనెత్తెను అనే మాటను మనము గమనిస్తూ ఉంటున్నాం. ప్రియులారా, మన ప్రభువు మనకున్న బాధను పోగొట్టేవాడుగా ఉంటున్నాడు. మన ప్రభు ఎలాంటి వాడంటే మనకున్న బాధను పోగొట్టేవాడుగా ఉంటున్నాడు. అంటే మనుషుల యొక్క బాధను ఆయన పోగొట్టేవాడు అని చెప్పి వాక్యము తెలియపరుస్తూ ఉంది. మనుషుల యొక్క బాధను ఆయన పోగొట్టేవాడుగా ఉంటున్నాడు. వాక్యం మనం చూస్తూ ఉంటున్నాము, బాధను పోగొట్టి వారిని లేవనెత్తెను అనే మాటను. బాధను పోగొట్టి ఆయన ఏం చేస్తూ ఉన్నాడు? లేవనెత్తేవాడుగా ఉంటున్నాడు. పరిశుద్ధ గ్రంథములో ఇశ్రాయేలీయుల జీవితాన్ని మనము గమనించినట్లయితే చూడండి, ద్వితీయోపదేశకాండము 26వ అధ్యాయం. ద్వితీయోపదేశకాండం 26వ అధ్యాయము 6-7 వచనాలు. ఐగుప్తీయులు మనలను హింసపెట్టి మనలను బాధపరిచి మన మీద కఠిన దాస్యం మోపగా మనము మన పితరుల దేవుడైన యెహోవాకు మొరపెట్టినప్పుడు యెహోవా మన మొరను విని మన బాధను ప్రయాసమును మన కలిగిన హింసను చూచెను. 8వ వచనం. అప్పుడు యెహోవా బాహుబలం వలనను చాపిన చేతి వలనను మహాభయం వలనను సూచక క్రియల వలనను మహత్కార్యముల వలనను ఐగుప్తులో నుండి మనలను రప్పించి. చాలు. ఈ వచనాలు మనం చూస్తూ ఉంటున్నాము, ఐగుప్తీయులు ఇశ్రాయేలీలను హింస పెట్టి ఇశ్రాయేలీలను బాధపరిచి వారి మీద కఠిన దాస్యము మోపినట్లుగా. ఇశ్రాయేలీలు ఐగుప్తు దేశంలో ఉన్నప్పుడు ఆ ఐగుప్తులు ఇశ్రాయేలీలను ఏం చేస్తూ వచ్చారంటే బాధ పెట్టిన వారుగా ఉన్నారు. అంటే ఇశ్రాయేలీలకు ఐగుప్తులో బాధలున్నట్లుగా వాక్యం మనకు తెలియపరుస్తూ ఉంది. వారు ఐగుప్తీయుల చేత బాధ పెట్టబడ్డారు. ఇశ్రాయేలీయులు ఐగుప్తులో బాధను పొందుతూ వచ్చినట్లుగా వాక్యం తెలియపరుస్తూ ఉంది. బాధలో ఉన్న వాళ్ళు ఏం చేస్తూ వచ్చారంటే దేవునికి మొరపెట్టారు. దేవునికి మొరపెట్టినప్పుడు, బాధలో ఉండి దేవునికి ప్రార్థించినప్పుడు దేవుడు వారి యొక్క ప్రార్థనను, వారు పెట్టినటువంటి మొరను విని వారి యొక్క బాధను చూచి ఆయన వారిని ఐగుప్తులో నుండి బయటకు రప్పించినట్లుగా వాక్యములో మనము గమనిస్తూ ఉంటున్నాం. ఐగుప్తులో నుండి ఆయన వారిని బయటకు రప్పించాడు అంటే వారికి ఉన్నటువంటి బాధ అంతటిని పోగొట్టినట్లుగా మనము గ్రహిస్తూ ఉంటున్నాం. ఐగుప్తులో వారు ఉండగా వారికి ఎంతో అక్కడ బాధ ఉంది. ఐగుప్తులు ఎంతో వారిని బాధ పెడతా వచ్చారు. బాధలో ఉండి వారు దేవునికి మొరపెట్టినప్పుడు దేవుడు వారి యొక్క మొరను ఆలకించి వారి యొక్క బాధను చూచి వారిని ఐగుప్తులో నుండి బయటకు రప్పించాడు. అంటే ఐగుప్తులు వారికున్న బాధ అంతటిని ఆ ప్రభువు పోగొట్టినట్లుగా మనము గ్రహిస్తూ ఉంటున్నాము, మనము చూస్తూ ఉన్నాం. ప్రియులారా, ఇశ్రాయేలీలకు ఐగుప్తులో బాధ ఉంది. అయితే ఆ ప్రభువు ఐగుప్తులు వారుకున్న ఆ బాధ అంతటిని పోగొట్టినట్లుగా వాక్యములో మనము గమనిస్తూ ఉంటున్నాం. దేవుడు ఎప్పుడు వారికి కలిగిన బాధను పోగొట్టాడు అంటే బాధలో వారు దేవునికి మొరపెట్టినప్పుడు. ఎప్పుడు?
మొరపెట్టినప్పుడు, అంటే ప్రార్థన చేసినప్పుడు. అంటే మన జీవితంలో మన ప్రభువు మన బాధను పోగొట్టేవాడుగా ఉన్నాడు. మన బాధను ఆ ప్రభు పోగొట్టాలి అంటే మనం చేయవలసినటువంటి పని ఏంది? ఆ ప్రభువునకు బాధలో ఉన్న మనము మొరపెట్టాలి, ప్రార్థన చేయాలి. బాధలో మనముండి మౌనంగా ఉండకూడదు. బాధ మనకున్నప్పుడు మనము ఆ బాధను బట్టి కృంగిపోకూడదు. బాధ మనకు వచ్చినప్పుడు బాధ వచ్చింది అని చెప్పి నిరాశ పడకూడదు. బాధ మనకు రాగానే మనం చేయవలసిన పని ఏంటంటే దేవునికి మనము మొరపెట్టాలి, ప్రార్థన చేయాలి. ప్రార్థన చేస్తే తప్పకుండా ఆయన ఏం చేస్తా అంటే మనకు కలిగినటువంటి బాధను ఆయన పోగొడతాడు. మనకు కలిగినటువంటి బాధను ఆయన తొలగిస్తాడు. మనకు కలిగినటువంటి బాధను ఆయన దూరం చేస్తాడు. ప్రియులారా, బాధను పోగొట్టాలి అంటే మనము మన ప్రభువునకు ప్రార్థించే అనుభవాన్ని కలిగి ఉండాలని వాక్యం మనకు తెలియపరుస్తూ ఉంది. ఇశ్రాయేలీలు ఐగుప్తు దేశంలో ఐగుప్తీయుల ద్వారా ఎంతో బాధను పొందారు. అయితే వారు దేవునికి మొరపెట్టడం ద్వారా దేవుడు వారికి కలిగినటువంటి ఆ బాధను పోగొట్టినట్లుగా వాక్యములో మనము గమనిస్తూ ఉంటున్నాం. ఆ తర్వాత ఇశ్రాయేలీలు కానాను దేశంలో బాధను పొందినట్లుగా మనం గమనించవచ్చు. ఐగుప్తు దేశంలో బాధను పొందిన ఇశ్రాయేలీలు కానాను దేశం చేరిన తర్వాత కూడా బాధను పొందుతూ వచ్చారు. చూడండి, న్యాయాధిపతుల గ్రంథము 6వ అధ్యాయం 7వ వచనం. మిద్యానీయుల వలని బాధను బట్టి ఇశ్రాయేలీలు యెహోవాకు మొరపెట్టగా. ఈ వచనంలో మనం చూస్తూ ఉంటున్నాం, మిద్యానీయుల వలని బాధను బట్టి ఇశ్రాయేలీలు యెహోవాకు మొరపెట్టగానే మాటను. ఈ సందర్భం ఎప్పుడు అంటే ఇశ్రాయేలీలు కానాను దేశంలోనికి వచ్చినప్పుడు. అంటే అప్పటికే వారు కానాను దేశంలో ఉన్నారు. కానాను దేశంలో వారు నివాసం చేస్తున్నప్పుడు ఈ న్యాయాధిపతుల గ్రంథము 6వ అధ్యాయంలో మిద్యానీయులు ఇశ్రాయేలీలను ఏం చేస్తూ వచ్చారంటే బాధ పెడతా వచ్చారు. ఎవరు బాధ పెట్టారు? మిద్యానీయులు ఇశ్రాయేలీలను బాధ పెట్టారు. ఐగుప్తు దేశంలో ఇశ్రాయేలీలు ఉన్నప్పుడు ఐగుప్తీయులు ఇశ్రాయేలును బాధ పెట్టినట్టుగా మనం చూస్తూ ఉంటున్నాం. కానాను దేశంలో ఇశ్రాయేలు ఉన్నప్పుడు మిద్యానీయులు ఇశ్రాయేలుని ఏం చేస్తూ వచ్చారంటే బాధ పెట్టినట్లుగా మనము గమనిస్తూ ఉంటున్నాం. ఇశ్రాయేలీలు మిద్యానీయుల వలన బాధను పొందుతూ ఉన్నారు. బాధను పొందుతూ ఆ బాధలు ఏం చేస్తూ వచ్చారంటే దేవునికి వారు మొరపెట్టారు. దేవునికి వారు మొరపెట్టినప్పుడు దేవుడు అద్భుతంగా వారి యొక్క మొరను ఆలకించి గిద్యోను ద్వారా మిద్యానీయుల చేతిలో నుండి వారిని రక్షించినట్లుగా మనము వాక్యములో గమనించవచ్చు. గిద్యోను ద్వారా మిద్యానీయుల నుండి ఇశ్రాయేలును దేవుడు రక్షిస్తా వచ్చాడు. అంటే మిద్యానీయుల ద్వారా ఇశ్రాయేలీలు పొందిన బాధ అంతటిని ఆ దేవుడు ఏం చేశాడు? పోగొట్టాడు. మిద్యానీయుల ద్వారా ఇశ్రాయేలు పొందిన బాధ అంతటిని ఆ ప్రభు దూరపరిచాడు, తొలగించాడు. ఎప్పుడు అంటే ఆ బాధలో వారు దేవునికి మొరపెట్టినప్పుడు. వీళ్ళ వాక్యం మనం చూస్తూ ఉంటున్నాము. ఐగుప్తు దేశంలో ఇశ్రాయేలీలు ఉన్నప్పుడు ఐగుప్తులు ఇశ్రాయేలును బాధ పెట్టారు. ఇశ్రాయేలీలు దేవునికి మొరపెట్టినప్పుడు దేవుడు మరి ఇశ్రాయేలు కలిగిన బాధ అంతటిని పోగొట్టినట్లుగా మనం గమనిస్తూ ఉంటున్నాం. అలాగే కానాను దేశంలో ఇశ్రాయేలీలు ఉన్నప్పుడు మిద్యానీయులు ఇశ్రాయేలీలను బాధ పెడతా వచ్చారు. ఆ బాధలు ఇశ్రాయేలు దేవునికి మొరపెట్టారు. దేవుడు వారి యొక్క మొర ఆలకించి అద్భుతంగా ఆ కానాను దేశంలో మిద్యానీయుల ద్వారా కలిగినటువంటి ఆ బాధ అంతటిని ఆ ప్రభు ఏం చేశాడంటే పోగొట్టాడు.
గిద్యోను ద్వారా మిద్యానీల చేతిలో నుండి ఇశ్రాయేలును రక్షించాడు అంటే ఇశ్రాయేలు కలిగిన బాధ అంతటి నా ప్రభు పోగొట్టాడు అని చెప్పి మనకు అర్థమవుతా ఉంది. మిద్యానీల ద్వారా ఇశ్రాయేలు పొందిన బాధ అంతటిని ఆయన పోగొట్టిన వాడుగా ఉన్నట్లుగా మనము గ్రహిస్తూ ఉంటున్నాం. పిల్లలు, ఈ రెండు సందర్భాల్లో ఇశ్రాయేలీలు బాధలో ఉండి దేవునికి మొరపెట్టడం ద్వారా దేవుడు వారికి కలిగిన బాధను పోగొట్టినట్లుగా మనము గమనిస్తూ ఉంటున్నాం. పిల్లల, మన జీవితంలో ఆ ప్రభువు మనకు కలిగే బాధలు పోగొట్టాలి అంటే, ఆ ప్రభువు మనకు కలిగినటువంటి బాధలు మనకు దూరం చేయాలి అంటే, తొలగించాలి అంటే, బాధ కలిగినప్పుడు మనం ఏమాత్రము నిరాశ పడకుండా, కృంగిపోకుండా దేవునికి మనం ప్రార్థించే వారంగా, దేవునికి మనం మొరపెట్టే వారంగా ఉండాలి. మనం ప్రభు సన్నిధిలో ప్రార్థన చేయటం ద్వారా మనకు కలిగే బాధలన్నిటిని ఆయన పోగొట్టేవాడుగా ఉంటున్నాడు. కాబట్టి మన జీవితంలో ప్రభువునకు ప్రార్థించే అనుభవాన్ని నేర్చుకోవాలి. ప్రభు సన్నిధిలో ప్రార్థించే వారంగా మనము ఉండాలి. వాక్యలో మనం చూస్తూ ఉంటున్నాము, ఆయన బాధను పోగొట్టేవాడు అని. ఎప్పుడు ఆ బాధను పోగొడతాడంటే, పిల్లల హృదయపూర్వకంగా ఆ ప్రభువునకు మనము ప్రార్థన చేసినప్పుడు. మనం ప్రార్థన చేసి తప్పకుండా ఆయన మనకున్న బాధనంతటిని కూడా పోగొట్టి మనకెంతో నెమ్మదినిస్తాడు, మనల్ని లేవనెత్తుతాడు, మనల్ని ఎంతో బలపరిచేవాడుగా ఆ ప్రభువు ఉన్నాడు. ప్రార్థన. పరిశుద్ధుడవైన మా తండ్రి, మహోన్నతుడవైన మా దేవ, మీ పాద సన్నిధిలో చేరి మీ ప్రియ కుమారుడు మా రక్షకుడైన యేసుక్రీస్తు నామమున మీకు స్తోత్రమును చెల్లిస్తూ ఉంటున్నాం. ఓ ప్రభువా, మీ ప్రజల యొక్క బాధను మీరు పోగొట్టే దేవుడుగా ఉన్న విధానము కొరకే మీకు స్తోత్రములు. ఓ ప్రభువా, ఇశ్రాయేలీలు ఐగుప్తులో నాయన బాధను పొందుతూ ఉన్నప్పుడు ఆ బాధలో మీకు మొరపెట్టగా వారి యొక్క మొర ఆలకించి వారి యొక్క బాధను మీరు తొలగించి వారికున్న బాధ అంతటిని మీరు పోగొట్టి, ఓ ప్రభువా, వారిని మీరు అయా ఐగుప్తుల నుంచి బయటకు తీసుకొచ్చిన విధానము కొరకే మీకు స్తోత్రమును చెల్లిస్తూ ఉంటున్నాం. దేవా, కానాను దేశంలో అయ్యా వారు నాయన ఓ ప్రభువా మిద్యానీయుల ద్వారా బాధను పొందినప్పుడు మీకు మొరపెట్టగా వారి యొక్క మొరను మీరు ఆలకించి అయా గిద్యోను ద్వారా వారిని మీరు రక్షించినారు. ఓదే వారుకున్న బాధను మీరు పోగొట్టారు. మీకు స్తోత్రమును చెల్లిస్తూ ఉంటున్నాం. మా జీవితంలో బాధల్లో ఏమాత్రం మేము కృంగిపోక నిరాశపడక మీకు మొరపెట్టే వారంగా ఉండడానికి మాకు మీ కృపను అనుగ్రహించండి. అయ్యా, మీకు మొరపెట్టినప్పుడు మాకున్న బాధలను మీరు పోగొట్టే దేవుడుగా మాకుంటున్న విధానము కొరకాయ మీకు స్తోత్రమును చెల్లిస్తూ యేసుక్రీస్తు ప్రభువు నామమున ప్రార్థించి స్తుతించి వేడుకొనుచున్నాం తండ్రి. ఆమేన్. Please subscribe this channel. Like, share and comment. Praise the Lord.